మార్చి 29న జరిగే తెలుగుదేశం పార్టీ ఆవిర్భావ దినోత్సవాన్ని 40 వసంతాలు పూర్తి చేసుకున్న సందర్భంగా ఈసారి తెలంగాణలో ఘనంగా నిర్వహించాలని, ఈ వేడుకకు జాతీయ అధ్యక్షులు నారా చంద్రబాబు నాయుడు గారు పాల్గొంటారని కార్యకర్తల విస్తృత స్థాయి సమావేశంలో మాట్లాడిన తెలుగుదేశం పార్టీ పొలిట్ బ్యూరో సభ్యులు టీహెచ్ఎంసీ కన్వీనర్ అరవింద్ కుమార్ గౌడ్ గారు తెలిపారు. ఈ సందర్భంగా తెలుగుదేశం పార్టీ 40 వసంతాలు పూర్తి చేసుకున్న సందర్భంగా కార్యకర్తలు పెద్ద ఎత్తున హాజరై ఈ కార్యక్రమాన్ని విజయవంతం చేయాలని, ఈ కార్యక్రమం ద్వారా తెలంగాణలో మళ్ళీ తెలుగుదేశం పార్టీ జెండా రేపరేపలాడుతుందని ఆయన కార్యకర్తలకు చెప్పారు. త్యాగమూర్తి తన ప్రాణాలు అర్పించిండు. ఇక్కడ ముందు కూర్చున్నటువంటి నా చెల్లె తమ్ముళ్ళందరూ కూడా అదే బాటలో తెలుగుదేశాన్ని నడుస్తా ఉన్నారని చెప్తున్నా. ఏమి రాకున్నా, ఏమి ఇవ్వకున్నా, ఏం చేయకున్నా గత 40 సంవత్సరాల నుంచి కూడా త్యాగాలు చేస్తూ ముందుకు నడుస్తుంటే మీ అందరికీ కూడా సభాముఖంగా మరొక్కసారి మీకు వందనాలు చేస్తూ, మనం 29 నాడు మరి ఇన్ని రోజులు చేసాము. చాలా కష్టాలు ఉన్నాయి, నష్టాలు ఉన్నాయి, అన్నీ ఉన్నాయి, అన్ని మనం భరించాం. సరే, 40 సంవత్సరాల నుంచి ఒక రాజకీయ పార్టీ నిలబడాలంటే చాలా కష్టమైనటువంటి విషయం. అనేక సమస్యలు ఉంటాయి దేశంలోనే. నేను అనుకోవటం జాతీయ పార్టీలు తప్పితే ఒక 2-3 తమిళనాడులో కానివ్వండి, మరి ఉత్తరప్రదేశ్లో 2-3 పార్టీలు తప్పితే లేవు. అందులో ఎన్ని పార్టీలు ఉన్నా కానీ ఆనాడు ఉన్నటువంటి కాంగ్రెస్ ప్రభుత్వానికి వ్యతిరేకంగా ఒక ఎన్టీ రామారావు అనే వ్యక్తి నేషనల్ ఫ్రంట్ పెట్టాడు. ఆ రోజు జాతీయ స్థాయిలో మనకు గుర్తింపు ఉంది. ఈ రోజు జాతీయ పార్టీ మనం కాబట్టి మన సత్తాను ఎక్కడ కూడా తక్కువ చేసుకోకుండా మీ బాధలన్నీ పక్క పెట్టుకొని మనందరం కలిసి 29 నాడు ఈ ప్రోగ్రామ్ సక్సెస్ చేద్దాం. మన సత్తా ఏందో మాట్లాడలేదు. సరే, హావభావాలు లేకుంటే ఎవరికైనా మనసులో బాధ ఉన్నా మీ అందరికీ కూడా తెలుసు. మీకు ఎటువంటి ఏ ప్రాబ్లం వచ్చినా కానీ ఇది సిటీ పార్టీ నుంచి కానీ మా అందరి తరఫున మీకు అండ ఉంటుంది. మరి ఎటువంటి భయపడాల్సిన అవసరం లేదు. మరి స్టేట్ పార్టీ ఆఫీస్ నుండి ఇంతకుముందు సోదరు చెప్పినట్టు ఆ పోలీస్ డిపార్ట్మెంట్ కానీ, మున్సిపాలిటీకి కానీ, తర్వాత ఏ డిపార్ట్మెంట్కు అప్లికేషన్స్ పెట్టాలో తెలంగాణ ఈ ఎక్కడైతే మన ప్రోగ్రాం జరుగుతుందో వాళ్ళకు కమిషనర్ కూడా తెలియజేయడం జరుగుతుంది. ఒకవేళ ఎటువంటి ఇబ్బంది వచ్చినా కానీ మేము స్పందిస్తాం, అప్పటికప్పుడు వస్తాం. కాబట్టి మీరు జాగ్రత్తగా మీ వార్డులలో, మీ డివిజన్లలో, మీ కాన్స్టిట్యున్సీలలో మొత్తం హైదరాబాద్, గ్రేటర్ హైదరాబాద్ ఉన్న ఎట్లయితే మున్సిపల్ ఎలక్షన్స్ చేశారో అదే విధంగా మనం చేద్దామని మనవి చేస్తూ, ఇది మన కుటుంబ యొక్క పండగ. 40 సంవత్సరాలు దీంట్లో ముఖ్య పాత్రలు ఇద్దరే ఉంటారు. ఆయన స్వర్గీయ ఎన్టీ రామారావు, తర్వాత చంద్రబాబు నాయుడు గారు. ఇద్దరిని కూడా వాళ్ళిద్దరు కలిసి ఈ పార్టీని పెట్టిన ఆయన ఒక ఆయన, నిలబెట్టిన ఆయన ఒక ఆయన. కాబట్టి వాళ్ళ గౌరవం మన గౌరవం కాపాడుకుంటూ ముందుకు వెళ్తామని మనవి చేస్తూ ముగిస్తా ఉన్నాను. నాకు చిన్న కార్యక్రమం ఉంది కాబట్టి అందరికీ మీ అందరి పర్మిషన్తో నేను బయలుదేరుతున్నా. అన్యదా భావించాను. థ్యాంక్ యూ.